वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवी सरस्वती व्यासं ततो जयमुदीरये। ततो जयमुदीरये। अष्टप्रायेषु अभद्रेषु नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया नित्यं भागवत सेवया। भगवती उत्तमा श्लोके भगवती उत्तम श्लोके भक्तिर्भवती नैष्टिकी। भगवती नैष्टिकी। श्रीमद्भागवतं प्रथम स्कंदम अध्यायं 8 श्लोक 30। जन्म कर्म च विश्वात्मन् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः अजस्या कर्तुरात्मनः तिर्यन् ऋषिषु यादसु तिर्यग्मुषिषु यादसु तद् अत्यंत विडम्बनम् तदत्यन्तनिडम्बनम्। जन्म कर्म च विश्वात्मन् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः अजस्या कर्तुरात्मनः तिर्यन् ऋषिषु यादसु ऋषिषु यादसु तदत्यन्त विडम्बनम्। చదవండి అందరు భక్తులు. जन्म कर्म च विश्वात्मन् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यं ऋषिषु यादसु ऋषिषु यादसु तदत्यन्त विडम्बनम्। हरे कृष्ण प्रभु। हरे कृष्ण। जन्म कर्म च विश्वात्मन् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यग्मुषिषु यादसु तिर्यग्मुषिषु यादसु तदत्यन्त विडम्बनम्। तदत्यन्त विडम्बनम्। हरे कृष्ण प्रभु। हरे कृष्ण। जन्म कर्म च विश्वात्मन् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः अजस्या कर्तुरात्मनः तिर्यग्मुषिषु यादसु तिर्यग्मुषिषु यादसु तदत्यन्त निडम्बनम्। तदत्यन्त विडम्बनम्। हरे कृष्ण प्रभु जी। कृष्ण प्रभु जी। जन्म कर्म च विश्वात्मन् जन्म कर्म च विश्वात्मन् यस्या कर्तुरात्मनः अजस्या कर्तुरात्मनः ऋषिषु यादसु तिर्यग्मुषिषु यादसु अत्यन्त विडम्बनम्। तदत्यन्त विडम्बनम्। हरे कृष्ण प्रभु जी। जन्मा जन्म जन्ममु जन्म कर्मा कर्म कर्ममु कर्म च
చ మరియు మరియు విశ్వ ఆత్మన్ విశ్వ ఆత్మన్ విశ్వాత్మ విశ్వాత్మ అజస్య అజస్య పుట్టుక లేనివాడు పుట్టుక లేనివాడు అకర్తుః అకర్తుః నిష్క్రియుడు నిష్క్రియుడు ఆత్మనః ఆత్మనః పరమాత్మ పరమాత్మ తిర్యక్ తిర్యక్ జంతువులు జంతువులు రి రి నృ నరులు నరులు ఋషిం ఋషిషు ఋషులయందు ఋషులయందు ఆదహసు యాదహసు జలమునందు జలమునందు తత్ తత్ అది అది అత్యంత అత్యంత మిక్కిలి మిక్కిలి విడంబనం విడంబనం సంభ్రమ పూర్వకమైనది సంభ్రమ పూర్వకమైనది. ఓ విశ్వాత్మ నీవు ఓ అకర్తుడైనవనను కర్మనురించుట పరమాత్ముడవు అజుడైనను జన్మనొందుటయున్నవి విడంబన మాత్రములై ఉన్నవి. జంతువులు నరులు ఋషులు జలచర రూపములలో నీవు స్వయముగా అవతరించుచుందువు. ఇది నిఖముగా సంభ్రమ పూర్ణమై ఉన్నది. ఓ విశ్వాత్మ ఓ విశ్వాత్మ నీవు అకర్తుడవైనను నీవు అకర్తుడవైనను కర్మనురించుట కర్మనురించుట పరమాత్ముడవు పరమాత్ముడవు అజుడవైనను అజుడవైనను జన్మనొందుట అయినవి జన్మనొందుట అన్నవి విడంబన మాత్రములై ఉన్నవి. విడంబన మాత్రములై ఉన్నవి. ఆ జంతువులు నరులు ఋషులు జంతువులు నరులు ఋషులు జలచర రూపములలో నీవు స్వయముగా జలచర రూపములలో నీవు స్వయముగా అవతరించుచుందువు. అవతరించుచుందువు. ఇది నిఖముగా సంభ్రమపూర్ణమై ఉన్నది. ఇది నిఖముగా సంభ్రమపూర్ణమై ఉన్నది. చాముండేశ్వరి మాత చదివేకి అవుతుందా? చదవగలను ప్రభు. హరే కృష్ణ. హరే కృష్ణ. భాష్యము. శ్రీకృష్ణ భగవానుని దివ్యలీలలు ఆశ్చర్యకరములే కాక బాహ్యమునకు పరస్పర విరుద్ధములుగాను కనపట్టును. ఆ లీలలు మానవుని పరిమిత ఆలోచన శక్తికి దురభగ్రాహ్యములు. అతడు సర్వత్రా వసించు పరమాత్ముడైనను వరాహ రూపములో జంతువులు ఎందును, రామకృష్ణాదులుగా మానవ రూపములో, నారాయణ ఋషిగా ఋషి రూపములో, మత్స్యముగా జలచర రూపంలో అవతరించిండెను. అయినప్పటికీ అతడు పుట్టుక లేనట్టి వానిగానే భావింపబడును. అంతేగాక అతడు చేయవలసినదేదియూ లేదు, పరబ్రహ్మము వనరింపవలసిన కార్యమేదియూ లేదని శృతి మంత్రములందు తెలుపబడినది. అతనికి సములు గాని అధికులు గాని లేరు. అతడు వివిధ శక్తి సంపన్నుడు. అతని దివ్యమైన జ్ఞాన బల క్రియలచే సమస్తము పరిపూర్ణముగా నిర్వహింపబడుచున్నది. దేవదేవుడైన శ్రీకృష్ణుని కర్మలు రూపములు మన పరిమిత ఆలోచన శక్తికి దురవగ్రాహ్యములని ఈ వాక్యములని నిస్సందేహముగా నిరూపించుచున్నవి. అచింత్య శక్తి సంపన్నుడైనందునే సమస్తము అతనికి సాధ్యమై ఉన్నది. తత్కారణముననే ఆ దేవదేవుని నిక్కచ్చిగా అంచనా వేయుట ఎవ్వరికి సాధ్యము కాదు. అంతేకాక అతని ప్రతి కర్మయు సామాన్య మానవునికి పరమాశ్చర్యకరముగా నుండును. వేద జ్ఞానముచే బోధపడిన ఆ దేవదేవుడు సన్నిహిత సంబంధమును కలిగి ఉన్న శుద్ధ భక్తులచే సులభగ్రాహ్యుడు. కనుకనే శ్రీకృష్ణ భగవానుడు జంతువులు మొదలగు పలు రూపములలో అవతరించినను వాస్తవమునకు జంతువు గాని నరుడు గాని ఋషి గాని జలచరము గాని కాడనియు వారెరుగుదురు. సర్వకాల సర్వావస్థల యందును అతడు దేవదేవుడే అయి ఉన్నాడు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. గోప్యా దదే త్వయి ఘృతాగసిదామథావత్ యాతే దశాశ్రుకలిలాంజన సంభ్రమాక్షం వక్త్రం నినీయ భయభావనయా స్థితస్య సా మాం విమోహయతి భీరపి యద్బిభేతి. గోప్యా దదే త్వయి కృతాగసిదామథావత్.
गोप्या ददे गोप्याददे त्वयि कृतागसितामतावत् तावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् याते दशाश्रुकलिलाञ्जनसम्भ्रमांशम् दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रं निमीय भयभावनया स्थितस्य वक्त्रं निमीय भयभावनया भयभावनया स्थितस्य सा मां विमोहयति भीरपि यद् बिभेति सा मां मां विमोहयति विमोहयति धीरपि भीरपियद्भिभेति यद्बिभेति चदंడి భక్తులు శ్లోకం गोप्या ददे त्वयि कृतागसितामतावत् गोप्या ददे त्वयि कृतागसितामतावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् याते दशाश्रुकलिलाञ्जनसम्भ्रमांशम् वक्त्रं निनीय भयभावनया स्थितस्य वक्त्रं निमीय भयभावनया स्थितस्य सा मां विमोहयति भीरपि यद्बिभेति सा सा मां विमोहयति भीरपियद्भिभेति हरे कृष्ण प्रभु हरे कृष्ण गोप्या ददे त्वयि कृतागसितामतावत् गोप्या ददे त्वयि कृतागसितामतावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रं विनीय भयभावनया स्थितस्य वक्त्रं निनीय निमीय भयभावनया स्थितस्य सा मां विमोहयति भीरपि यद्बिभेति सा मां विमोहयति भीरपि यद्बिभेति हरे कृष्ण प्रभु गोप्या ददे त्वयि कृतागसितामतावत् गोप्या ददे त्वयि कृतागसितामतावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रं निनीय भयभावनया स्थितस्य वक्त्रं निमीय भवभावनया स्थितस्य सा मां विमोहयति भीरपि यद्बिभेति सा सा मां विमोहयति भीरपियद्भिभेति हरे कृष्ण प्रभु जी गोप्या ददे त्वयि कृतागसितामतावत् गोप्या ददे त्वयि कृतागसितामतावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रं निनीय भयभावनया स्थितस्य वक्त्रं निमीय भयभावनया स्थितस्य सा मां विमोहयति भीरपियद्भिभेति सा मां विमोहयति भीरपि यद्बिभेति हरे कृष्ण गोप्या दते त्वयि गतागसितामतावन् गोप्या ददे कृतागसितामतावत् याते दशुषु कलिलाञ्जनसम्भ्रमाक्षम् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रं नीयन भयभावनया स्थिताश्च वक्त्रं निमीय भयभावनया स्थितस्य सामं विमोहति यति वीरपि यच्च भेति सा मां विमोहयति भीरपि भीरपियद्भिभेति हरे कृष्ण हरे कृष्ण गोपी गोपी यशोदा यशोदा आददे गैकोनेन त्वयि त्वयि నీవు
నీవు కృతాగసి కృతాగసి అల్లరి చేయుట అల్లరి చేయుట చేయుట వెన్నకుండలు బ్రద్దలు కొట్టుట వంటి వెన్నకొండలు బద్దలు కొట్టుట కొట్టుట వంటి ధామ ధామ త్రాడు త్రాడు తావత్ తావత్ ఆ సమయమున ఆ సమయమున యా యా అట్టి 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 తే నీవు తే నీవు నీవు దశా పరిస్థితి దశా పరిస్థితి అశ్రు కులీలా అశ్రు అశ్రు కలిల కలిల. అశ్రు కలిల కన్నీటితో నిండిన కన్నీటితో నిండిన కన్నీటితో నిండిన అంజన అంజన కాటుక కాటుక సంభ్రమ సంభ్రమ కలత చెంది కలత చెంది అక్షం అక్షం కన్నులు కన్నులు వక్త్రం వక్రం ముఖం ముఖము ఇనియా నీయ క్రిందికి దించుకొని క్రిందికి దించుకొని భయ భావనయా భయ భావనయ భయముతో భయముతో స్థితస్య స్థితస్య స్థితి స్థితి సా సా ఓకే సా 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 మాం నన్ను నన్ను విమోహయతి విమోహయతి హయతి మోహమునకు గురి చేయను మోహమునకు గురి చేయు ధీరపి ధీరపి భయం కూడా భయము కూడా కూడా ఎవనిచే యవనిచే బిభేతి విభేతి భయమునందునో భయమునందును ఓ కృష్ణ నీవొక తప్పు చేసినప్పుడు నిన్ను బంధించుటకై యశోద ఒక త్రాటిని గైకొనెను. అంతటా భయభీతములైన నీ కన్నుల నుండి నీరు కారి కంటి కాటుక చెదిరిపోయినది. ఆ విధముగా భయము కలిగించు నీవు భీతుడవైతివి. ఆ దృశ్యము నన్ను మోహమునకు గురి చేయుచున్నది. ఓ కృష్ణ, ఓ ఓ కృష్ణ కృష్ణ నీవు ఒక తప్పు చేసినప్పుడు నీవు ఒక నీవు తప్పు ఒక తప్పు చేసినప్పుడు చేసినప్పుడు నిన్ను బంధించుటకై నిన్ను బంధించుటకై యశోద ఒక త్రాటిని గైకొనెను. యశోద ఒక త్రాటిని గైకొనెను. అంతట భయభీతములైన అంతటా భయభీతములైన నీ కన్నుల నుండి నీరు కారి నీ కన్నుల నుండి నీరు కారి కంటి కాటుక చెదిరిపోయినది. కంటి కాటుక చెదిరిపోయినది. ఆ విధముగా భయమునకే ఆ విధముగా భయమునకే భయము కలిగించు నీవు భయము కలిగించే నీవు భీతుడువైతివి. భీతుడవైతివి. ఆ దృశ్యము నన్ను మోహమునకు గురి చేయుచున్నది. ఆ దృశ్యము నన్ను మోహమునకు గురి చేయుచున్నది. ఓకే, భాష్యము ఎవరు చదువుతారు? భాష్యము ఇంకెవరు చదువుతారు? ఇక్కడ చాముండేశ్వరి మీద మీరే చదివేయండి ఈరోజు. నేను చదువుతా ప్రభుజీ. హరే కృష్ణ ప్రభు. దేవదేవుడైన శ్రీకృష్ణుని లీలలచే కలుగు సంభవమునకు మరి ఒక ఉదాహరణము ఇచ్చట వసగబడుతున్నది. బాగలేదన్న. పూర్వమే తెలుపబడినట్లు భగవానుడు అన్ని పరిస్థితుల యందును భగవానుడే. తాను దేవదేవుడయ్యును తన శుద్ధ భక్తుని ఎదుట ఆట వస్తువుగా మారునని విషయమునకు ఇచ్చట ఒక ప్రత్యేక ఉదాహరణము కూర్చబడుచున్నది. శ్రీకృష్ణ భగవానుని శుద్ధ భక్తుడు కేవలము విశుద్ధ ప్రేమ భావముతోనే భక్తియుక్త సేవను అనర్చును. అటువంటి భక్తిని అనర్చడి సమయంలో శుద్ధ భక్తుడు భగవానుని నిజస్థితిని మర్చిపోవచ్చుండును. సహజానురాగంతో అయత్నకృతముగాను ఐశ్వర్య భావరహితముగాను వనరింపబడినప్పుడు తన భక్తుల భక్తియుక్త సేవను భగవానుడు మరింత ప్రేమతో స్వీకరించును. సాధారణముగా భక్తులు భగవానుని ఐశ్వర్య భావముతో సేవించురు. కానీ భక్తుడు తన విశుద్ధమైన ప్రేమ అనురాగముల కారణముగా భగవానుడు తనకన్నను అత్యంతగా ముఖ్యుడు కాడని తలచినప్పుడు ఆ దేవదేవుడు అతి ప్రసన్నుడగుచుండును. ఆదిధామమైన గోలోక బృందావనమున అటువంటి భావనలోనే భగవానుని లీలలు జరుగుచుండును. కృష్ణుని స్నేహితులు అతనిని తమలో ఒకనిగానే భావించరు. మర్యాద పూర్వకమైన ప్రత్యేకత అతనికి చూపవలనని వారు భావింపరు.
అదే విధముగా శుద్ధ భక్తులైనటువంటి శ్రీకృష్ణుడి తల్లిదండ్రులను అతనిని తమ బాలునిగానే భావింతురు. తల్లిదండ్రుల చీవాట్లను అతడు వేదమంత్రముల ప్రార్థనల కన్నను ప్రియముగా ఆకర్ణించును. ఆ రీతిగానే జవరాళ్ల కోపపు పలుకులను కూడా అతడు వేదమంత్రముల కన్నను మధురమైనవిగా అంగీకరించును. జనసామాన్యమును ఆకర్షించు నిమిత్తమై దివ్యధామమైన గోలోక బృందావనమునందలి తన నిత్యలీలను ప్రదర్శించుటకు ఆ దేవదేవుడైన శ్రీకృష్ణుడు ఈ భౌతిక జగతముకు విధించినప్పుడు హరే కృష్ణ మాతాజీ వినిపిస్తాలే మీరు? హరే కృష్ణ చాముండేశ్వరి మాతాజీ. ఓకే మాతాజీ, ఇంకెవరు? చంద్రావతి మాతాజీ కంటిన్యూ చేస్తారా? చేస్తాను ప్రభుజీ. అజుదించినప్పుడు తన తల్లి అయిన యశోదకు సంపూర్ణ ఆధీనతను ప్రదర్శించెను. వెన్న కుండలను పగలగొట్టి అందలి వెన్నను మిత్రులకు తోటి ఆటగాళ్లకు ప్రభుజీ స్క్రీన్ పోయింది ప్రభుజీ. బృందావనంలోని భాగ్యవంతులైన కోతులకు అవి శ్రీకృష్ణుని దాతృత్వ స్వభావం యొక్క సంపూర్ణ లాభమును గడించినవి. పంచుట ద్వారా యశోద కూడబెట్టిన వెన్నను పాడు చేసేది వాడు. ఒకమారు యశోద అది కాంచి ప్రేమవశమున తన దివ్యపుత్రుని ఎడ బూటకపు శిక్షను ప్రదర్శింపదలచను. సాధారణంగా ఇండ్లలో జరుగు రీతి ఆమె ఒక త్రాడును గైకొని తాను అతనిని బంధింపనున్నానని శ్రీకృష్ణుని భయపెట్టాను. యశోద హస్తమునంతలి త్రాడును గాంచి భగవానుడు భయముతో తలదించుకొని సామాన్య బాలుని వలె ఏడవనారంభించాను. అంతట కన్నీటితో కంటికాటుక కలిగిపోయి కన్నీరు బుగ్గల మీదుగా ఏకదాటిగా కారసాగాను. శ్రీకృష్ణుని దివ్యస్థితిని ఎరిగి ఉన్నందున కుంతీదేవికి ఈ సన్నివేశము మిగుల ప్రియమై ఉండను. వాస్తవమునకు శ్రీకృష్ణుడు భయమునకే భయమును కలిగించువాడు అయినప్పటికీ తనను సాధారణ రీతిలో శిక్షింపగోరిన తన తల్లిని గాంచి అతడు భీతావహుడయ్యాను. అనగా కుంతీదేవి ఆ దేవుని స్థితిని దివ్య స్థితిని ఎరిగి ఉండగా యశోద ఆ విషయమును పట్టించుకొనలేదు. కనుకనే యశోద స్థితి కుంతీదేవి కన్నను ఉన్నతమై ఉన్నది. యశోద భగవానునే తన పుత్రునిగా పొందగలిగాను, కానీ తన పుత్రుడు భగవానునడి విషయమును యశోద భగవానుడు అనే విషయమును యశోద మర్చినట్లుగా ఆ దేవదేవుడే వనర్చను. ఒకవేళ ఆమె శ్రీకృష్ణుడు దివ్యస్థితినే ఎరిగి ఉన్నచో అతన్ని శిక్షించుటకు నిక్కముగా సంకోచించడు. కానీ తాను తన ప్రియమైన తల్లి ఎదుట బాల్య చేష్టలను ధరించుటకు శ్రీకృష్ణుడు తలంచి ఉన్నందున ఆమె ఆ విషయమును మరచునట్లు చేయబడింది. ఈ విధముగా తల్లి తనయుల నడుమ వాత్సల్య భావము అతి సహజంగా ప్రదర్శింపబడగా ఆ సంఘటనను తలచుచూ కుంతీదేవి మోహపరవశురాలి. దివ్యమైన అట్టి మాతాపుత్ర ప్రేమను ఘనముగా కీర్తించట కన్నా ఆమె వేరేదిను చేయలేకపోయారు. సర్వశక్తి సంపన్నుడైన శ్రీకృష్ణ భగవానుని తన ప్రియమైన పుత్రునిగా అదుపులో ఉంచగలిగినందున యశోద యొక్క అద్వితీయ ప్రేమ స్థితి పరోక్షముగా కీర్తింపబడింది. హరే కృష్ణ. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో కుంతీదేవి తమ స్తుతిని కంటిన్యూ చేస్తున్నారు. సో ఇప్పుడు చెప్తుండేది చాలా ఆశ్చర్యం, విడంబనం, భగవంతుడ లీలలో అవగాహన చేసుకునేది. జన్మ కర్మచ విశ్వాత్మన్ అజస్యాకర్తురాత్మన తిర్యన్ ఋషిషు యాదస్సు తదత్యంత విడంబనం. ఓ విశ్వాత్మ, నీవు అకర్తుడవైనను కర్మనరించుట, పరమాత్ముడవు అజుడువైనను జన్మనందుట అనునవి విడంబన మాత్రములై ఉన్నవి.
జంతువులు, నరులు, ఋషులు, జలచర రూపములలో నీవు స్వయముగా అవతరించుచుండు. ఇది నిఖముగా సంభ్రమపూర్ణమై ఉన్నది. సో గీతాలో కూడా భగవంతుడు చెప్పేది భగవంతుడు కర్మం చేస్తేను కర్మబంధనంకి భగవంతుడు గురి అవ్వడు. సో కర్మ అనేది లేదు భగవంతునికి. సో భగవంతుడు విశ్వాత్మన్, సర్వవ్యాపకమైన పరమాత్మ. సో అతను భగవంతుడు ఎంతో కార్యాలు చేసినట్లే అనిపిస్తుంది. అవతరించినప్పుడు ఎంతెంతో లీలలు చేస్తున్నారు భగవంతుడు ఎంతో. సో కర్మ లేదు. ఇప్పుడు భగవంతుడు కర్ముడు, అకర్తుడు అని ఇక్కడ చెప్తుంది. నతస్య కార్యం కరణం చ విద్యతే, నతస్య కార్యం కరణం చ విద్యతే, స్వాభావికి జ్ఞాన బలక్రియా చ అతత్ సమశ్చ అభ్యధికశ్చ దృశ్యతే, పరాస్య శక్తి వివిధ విశ్రూయతే. సో అలాగొకటి మాట. సో ఆచార్యులు దాన్ని ఎక్స్ప్లెనేషన్ ఇస్తున్నారు. చెప్తున్నది పరాస్య శక్తి వివిధ విశ్రూయతే అంటే భగవంతుడిది ఎన్నో శక్తులు ఉన్నాయి. సో చాలా చాలా శక్తులు ఉన్నాయి. నతత్ సమశ్చ అభ్యధిక దృశ్యతే, ఎవరు కూడా సమం కాదు భగవంతునికి, ఎవరు కూడా పైన కాదు, ఈక్వల్ లేదు, పైన అబవ్ లేదు. నతత్ సమశ్చ అభ్యధిక దృశ్యతే, నతస్య కార్యం కరణం చ విద్యతే. సో భగవంతునికి యావతి కార్యం చేయాలి, అది కర్తవ్యం. మనకి ఎంతో కర్తవ్యాలు ఉన్నాయి, కార్యాలు చేయాలి, ఇది చేయాలి, అది చేయాలి, అది చేసేది మనం చేయాలి. మనం చేయలేకుంటే మనకి ఆహారం తినాలి, మనం ప్రతి ఒక్కటి మనకి ఒక యాక్టివిటీ ఉంది, మనకి ఫోర్స్ చేయాలి పడుతుంది. సో మనకి ఇష్టం లేదో మేము చేయాలి. మన కార్యాలు, కర్తవ్యాలు, కర్మాలు ఇవంతా మనకు ఉంది. కృష్ణునికి ఏది కూడా లేదు, సంపూర్ణ స్వరాట్, స్వతంత్రుడు. నతస్య కార్యం కరణం చ విద్యతే. అవుతేనో ఎంతెంతో కార్యాలు జరుగుతుంది. ఈ సంపూర్ణ జగత్తు కృష్ణుడు కార్య ఆదేశం పైనే కార్యనిర్వహణ జరుగుతుంది. సో ఇది ఎలా జరుగుతుంది చెప్తుందంటే చెప్పారు, స్వాభావికి జ్ఞాన బలక్రియాచ. స్వాభావికి అంటే అది ఏమో ఆటోమేటిక్గా జరుగుతున్నట్లు అనిపిస్తుంది. ఇప్పుడు చూస్తుంటాను ఈ జగత్తు, ఈ ప్రకృతి ఏమో ఆటోమేటిక్గా జరుగుతుంది. భగవంతుడు ఎవరు లేడు, ఇది సూర్యుడు అది ఉదయం అవుతుంది, అది సర్సం అవుతుంది. ఈ సీజన్స్ ఎండాకాలము, వేసవి కాలము, చలికాలం ఇదంతా అవుతుంది. ఇదంతా న్యాచురల్గా అవుతుంది. ఇదంతా న్యాచురల్ సైకిల్స్ ఇది అని అలా అనిపిస్తుంది మనకి, ఏమో అలాగే జరిగినట్లు. దీని వెనకాలి దేవతలు ఉన్నారు. ఆ దేవతలు భగవంతుడు ఆ ఆజ్ఞ పైన శ్రీకృష్ణ సన్న ఒక సైన్ దానిపైన చేస్తున్నారు. సో ఎలా అనిపిస్తుంది అంటే ఏమి ఎవరు వెనకాలి లేదేమో, ఇది ఆటోమేటిక్గా జరుగుతుందేమో అని చెప్తారు. ఇంకొకటి కృష్ణుడికి పేరు సత్య సంకల్పం. సత్య సంకల్పం అంటే ఒకటి కృష్ణుడికి ఆలోచన వచ్చిందంటే అది కార్యగతం అవుతుంది. ఇప్పుడు నేను ఏమైనా ఇక్కడ మందిరం కావాలి, మనకి కోరిక ఎంతో 15 సంవత్సరాల నుంచి ఉంది. సో అంత కోరిక ఉంటే అవ్వదు. దానికి ఎంతో మన అధ్యక్షులు శ్రమించుతూనే ఉన్నారు. చేసి కొనాకే అది కార్యగతంగా అనిపిస్తుంది ఇప్పుడు. సో అది కూడా కృష్ణ చేతిలో ఉంది ప్రతి ఒక్కటి. సో చెప్పేది మనం ఒకటి చేయాలి అంటే ఎంత శ్రమించాలి, దాన్ని ఆలోచించాలి, ఒక కార్యం చేయాలి, ఎంతెంతో మన జ్ఞాన బల క్రియ చెప్తారు. యావత కార్యం కావాలంటే జ్ఞానం కావాలి, కొంత అవగాహన కావాలి, వాటికి బల అంటే శక్తి కావాలి దానికి. వాటికి అంతిమంగా ఆ క్రియలు మేము దాని సరైన క్రియలు చేయాలి. సో ఈ రకంగా ప్రతి ఒక్కటి ఉంది. 5 కారణాలే ఉంది ప్రతి ఒక్క కార్యము అవ్వాలి అంటే. ముఖ్య కారణము పరమాత్మ. సో వేరేదంతా కారణాలకి ముఖ్య కార్యం పరమాత్మని మేము యాక్టివ్గా ఇది చేయాలి, అది చేయాలి. ఇప్పుడు ప్రోపస్ బాగా చెప్తారు, ఇది క్రియేషన్ కావాలంటే కృష్ణుడు ఒక పెద్ద ఫ్యాక్టరీ, లేకపోతే బ్రహ్ముడికి చెప్పి ఒక పెద్ద ఫ్యాక్టరీ ఓపెన్ చేసి ధడా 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 అని కొట్టి అది చేయాలి. సో ఆటోమేటిక్గా మహావిష్ణు వాళ్ళ స్వప్నావస్థలో వాళ్ళు ఉన్నారు, యోగ నిద్రల వాళ్ళు ఒక సమయంకి మరలా ఒక సృష్టి కాని మరలా జీవులకి ఒక అవకాశం ఇస్తాం అని వాళ్ళు ఒక నిరాయాసంగా వాళ్ళ శ్వాసం ఇచ్చి అనంత కోటి బ్రహ్మాండాలు వస్తాయి. తర్వాత శివ వాళ్ళంతా వచ్చి అంత జీవుల్ని వాళ్ళని పుట్టించే రకంగా అన్ని మహత్తత్వాలు మరలా భగవంతుని ఇంకొక విస్తరణ గర్భోదక సాయి విష్ణు వాళ్ళు కూడా నిరాయాసంగా వాళ్ళు ఉన్నారు. సో వాళ్ళ లాభించి బ్రహ్ముడు పుట్టేది. సో ప్రతి ఒక్కటి మన బ్రహ్ముడు తర్వాత చేసేది. ఇదంతా ఇది నడుస్తుండేది. ఇది సృష్టి అయ్యేది, మెయింటెనెన్స్, సృష్టి స్థితి ప్రళయ. సో అన్నీ కూడా ఎఫర్ట్లెస్. కృష్ణుడికి ఇది లేదు. కృష్ణుడు చెప్పేది ఆనందమయో అభ్యాసాత్. సో
గోలోక ఇవ నివసతి అఖిలాత్మభూతం. సో శ్రీకృష్ణుడు తన దివ్య లీలలో భగవంతుడు నిత్యంగా ఉన్నారు. సో మనకి ఈ భౌతిక జగత్తులో ఉండే కారణమున ఇది భగవంతునికి ఎవరు కారణం? ఇది చాలా ప్రశ్న. ఇది స్టార్టింగ్లో మనకు ఉంటుంది. ఇదేమి ఇది ఈ భగవంతుడు హూ ఇస్ ద కాజ్ ఫర్, ఇది ఎవరు కారణం? ఈ ప్రశ్న వేస్తాం. అది ఎలా అంటే మనం భౌతిక ప్రపంచంలో అన్ని చూస్తుండేది అనిత్యమైన జగత్. ప్రతి ఒక్కటి పుట్టుతుంది, తర్వాత కొంత పెరుగుతుంది, లాస్ట్గా నాశనం అవుతుంది. సో అలాగే అదే ఆలోచన, అదే మన మనసు స్థితి ఏముంది ఇక్కడ చూసే ఒక అనుభవం ద్వారా మనము భగవంతునికి ఎవరు మూలము, ఎవరు కారణం అనే ఒక ప్రశ్న చెప్పి ఏమో బుద్ధివంత ప్రశ్నలు అడిగినట్లు ఉంటాం. లేదు, బుద్ధివంత ప్రశ్న కాదు ఇది. ఈ భౌతిక జగత్లో మనం అనుభవం అలా ఉన్నప్పుడు నేను అలా ప్రశ్నిస్తాం. సో ఆధ్యాత్మిక అనేది భగవంతుడు ఇది అస్తిత్వం అనేది సంపూర్ణ నిత్యం. అక్కడ కారణం అనేది ఆదిర్ గోవింద. సో ఆ భగవంతుడే అందరికి కారణము, మూలము. వాళ్ళకి ఎవరు ఆది లేదు. భగవంతుడే ఆది, వాళ్ళు అనాది, వాళ్ళకి ఎవరు మూలం. సో కృష్ణుడు అవునికి ఇది. సో ఇక్కడ చెప్తుండేది నువ్వు అవతరిస్తావు తిరియన్ ఋషిషు యాదస్సు. జలచరాల్లో భగవంతుడు మత్స్యావతారంగా వచ్చారు. భగవంతుడు మనుష్యుల్లో శ్రీరాముడు, శ్రీకృష్ణుడిగా భగవంతుడు వచ్చినట్లు అనిపిస్తుంది. సో నరసింహ, వరాహ ఇవంతా ఒక జంతు దేహంలో భగవంతుడు వచ్చాడు. ఇది వచ్చాడు భగవంతుడు అంటే భగవంతుడు ఒక జంతువునో, భగవంతుడు ఒక ఇది కాదు. ఇప్పుడు వరాహ సామాన్యంగా చూసేది ఒక ఇది పంది. అది కర్మానుసారంగా ఒక జీవుడికి దొరికే దేహం. సో భగవంతుడికి అలాగా ఒక ఇది దొరికింది కాదు. వరాహుడుగా, నరసింహుడుగా, ఏదైనా లేకుంటే మనుష్యుడిగా వచ్చినప్పుడు కూడా అది మన కర్మ అనుసారంగా లేదు. శ్రీకృష్ణుడికి ఒక కర్మ ఉంది, దానికోసమే దాన్ని వాళ్ళు అలా పుట్టారు, అలా వాళ్ళకి మరణం వచ్చిందో, అలా ఇంకోటి మేమేమో కల్పించుకుంటాం. లేదు, ఇక్కడ అదే చెప్తుండేది. ఇక్కడ తది అత్యంత విడంబనం. సో నీ విషయము ఇది సంపూర్ణంగా అవగాహన కాదు మాకి అని చెప్తున్నారు. అయితే కావాలి అంటే అది విధానము భగవంతుడి భక్తి కార్యం. వేదైష్ ఏమి వేద జించి అవగాహన కాదు, ఇంత జ్ఞానం మార్గం ఇచ్చి. అయితే దుర్లభం ఆత్మభక్త. సో వేదేషు దుర్లభం అదుర్లభం ఆత్మభక్త. వేదాలించిన అంత జ్ఞాన సముపార్జన ఇచ్చిన కృష్ణుడు అవగాహనని, ఈ కృష్ణుడు ఒక వ్యక్తి, కృష్ణుడు ఒక దివ్యమైన వ్యక్తి, కృష్ణుడు అని తెలుసుకునే అంత ఈజీ కాదు, సులభం కాదు. అయితే అదుర్లభం ఆత్మభక్తో. సో కృష్ణుడు భక్తులు అయితే ఇవంతా కూడా మనకి కొంత అవగాహన మనకి అవుతుంది అని వేద మాటలు మనకి చెప్పేది. సో ఇదే కంటిన్యూ చేస్తూ వాళ్ళు చెప్తుండేది. నెక్స్ట్గా యశోదమాయిది అంత గొప్ప స్థితిని కుంతిదేవి చూస్తున్నారు. వాళ్ళు దాన్ని స్మరిస్తున్నారు. అంటే కుంతిదేవికి కృష్ణుడు సంబంధం ఉంది. వాళ్ళ సహోదరుడు వసుదేవుడు పుత్రుడు. సో చాలా ఇది అల్లుడు. ఆ రకంగా చాలా సన్నిహిత సంబంధం. అయితే కూడా యశోదమాయిది ఇది స్థానము చాలా పెద్దది. సో వాళ్ళు స్మరిస్తున్నారు. సో ఇది భగవంతుడే సాక్షాత్తు బీరపి యద్ బిబేతి గోప్యా దదే త్వయి కృతాగ సిద్ధామ తావద్ యాతే దశాశ్రు కలిలాంజన సంభ్రమాక్షం వక్త్రం నినీయ భయభావనయా స్థితస్య సామాం విమోహయతి భీరపి యద్ బిబేతి. సో భీరపి యద్ బిబేతి. సో భయ పురుషుడు పర్సానిఫికేషన్. ప్రతి ఒక్కటికి ఒక వ్యక్తిని భగవంతుడు నియామకం చేశారు. సో ఆ భయం అనేది ఒకటి కూడా కృష్ణుని చూసి వాళ్ళు భయంగా వెళ్ళిపోతారు. అంటే ఇక్కడ మనం కృష్ణుడు ఆశ్రయిస్తాం, కృష్ణ నామము, కృష్ణ రూపము, కృష్ణ లీలలో అక్కడ భయం అనేది ఉండదు. అది సో నిర్భయ స్థితి మనకి దొరుకుతుంది. సో అలా ఉన్నప్పుడు కృష్ణుని స్మరించినప్పుడు కృష్ణుడికి ఇంకేం చెప్పాలి మనం? సో కృష్ణుడికి ఈ అజ్ఞానము, భయము ఇవంతా లేదు. అయితే ఇప్పుడు తల్లి యశోదమాయి కృష్ణుడి వెనకాలి వస్తున్నారు. తర్వాత వాళ్ళని త్రాడగా దాన్ని బంధించారు వాళ్ళని. సో అప్పుడు కృష్ణుడు ఒక వెత్త పెట్టుకున్నారు, ఒక ఇది పెట్టుకొని కృష్ణుని పనిష్ చేసే, శిక్షించే దీనిగా చూస్తుంటే కృష్ణుడు భయంతో ఎక్కడ తల్లి నన్ను కొడతారు అనేవాడు. సో ఇది ఎలా ఇది అవగాహన అవుతుంది ఇది అని అవగాహన అవుతుందంటే అంత ఒక గొప్ప భక్తులకి భగవంతుడు తనను కూడా భగవంతుడు యోగ మాయాశక్తి. మనం మాయ ఎలా ఉన్నాం, కృష్ణుడు అంతరంగిగా మాయ, యోగ మాయ. అది కృష్ణుడు తన భక్తుల మధ్య అంత బాంధవ్యంలో చేసే ఒక లీలలు ఇది.
యశోదమ్మాయికి తెలియదు శ్రీకృష్ణుడే దేవాది దేవుడు అని. సో ఎప్పుడు కూడా ఎల్లప్పుడూ యశోదమ్మాయి కృష్ణుడికి ఏదైనా ఒక డేంజర్ వస్తే, అపాయం వస్తే త్వరనే నారాయణుని స్మరించి నా పుత్రుడిని రక్షించు అని ప్రార్థించేది వాళ్ళు. సో ఎప్పుడు కూడా మేము వెనకాల ఏమో కొంత మంచి భక్తి కార్యాలు చేశాము, దాని నుండి నారాయణుడు మనకి మా కృష్ణునికి రక్షించుతున్నారు. సో ఎప్పుడు అదే నారాయణ స్మరణలో అలాగ ఉన్నారు. వాళ్ళకి తెలియదు అదే నారాయణుడు, ఆది నారాయణుడు కృష్ణుడు. కృష్ణుడు యోగ మాయాశక్తి, అది అంత ఆత్మీయ భావం వచ్చేదానికి తల్లి యశోదామాయికి చేయొచ్చు, మహారాజు నందకి చేయొచ్చు. అంత ఆత్మీయ, లేకుంటే సామాన్యంగా చెప్పారు ఐశ్వర్య భావం. మనమందరూ భగవంతునికి మనము భగవంతుని పూజించేది, సేవ చేసేది ఐశ్వర్య భావం. చాలా ఒక గౌరవంతో భగవంతుని మేము పూజించాలి. సాధన భక్తిలో ఇదే చేయాలి మనం. ఆచార్యులు మనకి చెప్పేది చాలా ఐశ్వర్య భావంతో మనము గౌరవంతో భగవంతుడిని మేము పూజించాలి, స్మరించాలి, సేవ చేయాలి. ఈ రకంగా మనము దేవాలయానికి వచ్చి కృష్ణాని నేను శిక్షిస్తాను అలాగే యశోదమ్మాయిగా ఆ రకంగా మనకు సంబంధం లేదు. అది అప్పుడు చెప్తా సహజీయ అంటే చాలా దీన్ని చీప్గా చేసేది, వర్తన చేసేది. అలాగే చేయరాదు. శ్రీకృష్ణుడు దేవాది దేవుడు, ఆ ఒక అవగాహన ఇచ్చినే, ఆ గౌరవం ఇచ్చినే మనము చాలా జాగ్రత్తలుగా ఐశ్వర్య భావంలో మనము భగవంతుడిని భక్తి చేయాలి, పూజించాలి. అయితే కూడా మనకి తెలిపిస్తుండేది యశోదమ్మాయి వాళ్ళ గొప్ప స్థితి. భగవంతుడు ఎంత గొప్ప భక్తులు వాళ్ళు, అంత ఆత్మీయంగా వాళ్ళు వివర్తిస్తున్నారు. ఐశ్వర్య భావం ఏం లేదు. వాళ్ళు సహజంగా చెప్తున్నట్లు తల్లి పుత్రులు ఎలా ఒక వ్యవహారం ఉంటుందో అలాగే ఉంది. ఇది అంత శుద్ధ భక్తులు. సో ఈ బృందావన లీలాల ఇది శ్రీకృష్ణుడు భగవంతుడు తన మూల రూపంలో ఇదే ఒక చూప దివ్య లీలలు. ఇది సామాన్య వేరే రూపాల్లో భగవంతుడు ఇంత ఇదిగా ఆత్మీయంగా భగవంతుడు చూపాడు ఆ ఒక లీలలు. ఇది ఇంకా బాగా చెప్తారు ఎవరో ఒక భక్తులు. ఏం చెప్తారు వాళ్ళు? స్మృతి ఇతరే, అది సరే ఎగ్జాక్ట్ శ్లోక బాగుంది, చాలా బాగుంది అది వినేదానికే. స్మృతి ఇతరే శృతి అపరే భారత అన్ని. సో ఆ రకం వాళ్ళు చెప్పేది ఏమంటే, కొంతమంది శృతిలు అంటే వేద మూల గ్రంథాలు, రిగ్ యజుర్ సామ అథర్వ. సో కొంతమంది దాన్ని ఆరాధిస్తారు. ఇంకొంతమంది స్మృతిలు, ఎవరు గొప్ప గొప్ప ఆచార్యులు దానిపైన భాష్యం రచించారు, లేకపోతే మహాభారత ఈ రకంగా వేదవ్యాస రచించింది, దీనిపైన వాళ్ళు ఆరాధిస్తూ వాళ్ళు భగవంతుని తెలుసుకోవడానికి ప్రయత్నిస్తారు. శృతి ఇతరే స్మృతి అపరే అలాగేమో చెప్తారు. భారత అన్ని, ఇంకొంతమంది భారత అంటే స్మృతి అని చెప్పేది మహాభారత ఎక్కువగా ఒక రకంగా స్మృతిని కూడా ఇంకొక రకంగా భారత అని వాళ్ళు సపరేట్గా చెప్తున్నారు. సో కొంతమంది దీన్ని అధ్యయనం చేస్తారు దీని ద్వారా. సో అయితే దీనంతా నాకు వద్దు, నేను ఆ నంద మహారాజుని స్మరిస్తాను. సో ఎవర ఒక అంగనం ఏం చెప్తాం మనం, కోర్ట్యార్డ్, వాళ్ళ దీంట్లో పరబ్రహ్మ అయిన శ్రీకృష్ణుడు అక్కడ చిన్న పాపగా ఆటలాడుతున్నారు. సో వాళ్ళని నేను స్మరిస్తాను, వాళ్ళు నేను అయితే ఆరాధిస్తాను అని చెప్తారు వాళ్ళు. మనం సాధారణంగా సామాన్యంగా మనం శృతి గ్రంథాలు, స్మృతి గ్రంథాలు, పురాణాలు, మహాభారతం దీని ద్వారా కృష్ణుని చేరుతాం, కృష్ణుని ఆరాధిస్తాము. సో వాళ్ళు చెప్తారు, నాకు ఇవంతా ఏమొద్దు, అవసరం లే, నాకు నందమహారాజు వాళ్ళ ఇది కావాలి అంటే వాళ్ళ దీంట్లో పరబ్రహ్ముడు సామాన్య వ్యక్తిగా వాళ్ళు ఇచ్చేస్తున్నారు అని ఒక మాట వాళ్ళు చెప్పేది. ఇంకొక వైపు ఇదే భాగవతంలో ఉంది, నాకు నప్తి రాదు. చెప్తారు ఈ యశోదమ్మాయి స్థితి ఎంత పెద్దది అంటే, ఆ కరుణ దొరికింది వాళ్ళకి, ఆ కృప, భగవంతుల కృప కరుణ, అది ఈ శివ బ్రహ్మ లక్ష్మీదేవికి కూడా దొరకలే అని ఒక మాట, ఒక శ్లోకం. అది నాకు ఎవరికైనా తెలిసింటే చెప్పొచ్చు, అది ఇదే భాగవతంలో వస్తుంది. అది వాళ్ళకి దొరికింది ఒక అనుగ్రహము, ఒక కృప. శ్రీకృష్ణుడు వాళ్ళ అంత ఆత్మీయంగా, అంత ఒక ఆట వస్తువు అని ఇక్కడ చెప్తున్నారు. ఆట వస్తువుగా కృష్ణుడు వాళ్ళు కంట్రోల్ చేస్తున్నారు. సో అది ఆ ఒక అనుగ్రహము అంత ఇది వైకుంఠంలో లక్ష్మీదేవికి కూడా దొరకదు అది అని చెప్తారు. అంటే అంత గొప్ప స్థితి కృష్ణుడ శుద్ధ భక్తుల ఈ బృందావన వాసిలో ఉండే యశోదమ్మాయి వాళ్ళంత స్థితి. చాలా గొప్ప గొప్ప భక్తులు వీళ్ళు. సో మేము దానికోసం ఇదే లీలని కార్తీక మాసంలో ప్రతిరోజు దీన్ని స్మరిస్తాం. సో యశోదమ్మాయి వాళ్ళ ద్వారా నడిచిన ఒక దివ్య లీల, దామోదర లీల, దీన్ని స్మరించేది. ప్రభుజీ, హరే కృష్ణ ప్రభుజీ. చూస్తే పెట్టండి ప్రభు తర్వాత. హరే కృష్ణ ప్రభుజీ.
అదే శృతిం అపరే స్మృతిం ఇతరే ఇతరే అది చైతన్య చరితామృతంలోది కదా ప్రభుజీ. అదే అదే అది ఒక అది బుట్టలో మీకు పెట్టున్నాను ప్రభుజీ, ఇప్పుడు ఒకసారి పెట్టండి. చదువుతారా? అది పెట్టాను ప్రభుజీ, డైరెక్ట్ మెసేజ్ పెట్టాను. పెట్టారా? పెట్టాను అదే నేను ప్రభుజీ. నేను అడుగుతున్నాను. చదవండి అదే మీరు అడుగుతున్నాను. చదువుతారా ప్రభుజీ? అది మీరు చదవండి. శృతిం అపరే స్మృతిం ఇతరే భరతం అన్యే భజంతు భావాభితః అహం ఇహ నందం వందే యస్య లిందే పరం బ్రహ్మ. మాతాజీ. సో వాళ్ళు చెప్తున్నారు అదే, కొంతమంది శృతిలో, కొంతమంది స్మృతిలో దాన్ని ఇచ్చేస్తారు, కొంతమంది భారత. సో భజంతు భవభాబీత, భజంతు భవభీత. సో మనము ఈ భౌతిక జగత్కి భీతులై మనం దీన్ని ఆశ్రయిస్తాం. సో దీని ద్వారా మనం ఈ భీతి నుంచి బయట వస్తాం. అయితే నేనేం చేస్తాను, నందం వందే, నేను నంద మహారాజు వాడికి నేను వందలా అనిపిస్తాను. ఇంతే చాలు నాకు. యస్యాలిందే పరబ్రహ్మ, ఎవరో ఒక దీంట్లో కృష్ణుడు ఆడుతున్నారు, పరమపురుషుడు పరబ్రహ్మ అని. ఇది భాగవతం గ్రూప్ లో పెట్టగలరా మాతాజీ? నేను షేర్ చేయలేనండి భాగవతం గ్రూప్ లో, నేను పెట్టమని చెప్తానండి. చెప్పండి. ఓకే, హరే కృష్ణ. ఇంకొక శ్లోకం వెతకండి మాతాజీ, అది ఉంది కదా, ఇదే యశోదామాయి వాళ్ళకి దొరికింది అనుగ్రహం ఎవరికి దొరకలే, బ్రహ్మ శివుడికి దొరకలే. అదొక భాగవతం ఒక శ్లోక, దానికి ఏం చెప్తారు? అది ఏం స్టార్టింగ్? అది తెలియదే, చూడాలి ప్రభుజీ. గోపి అనే వస్తుంది. ఎవరు గోపి? యశోదామాయికి. ఇక్కడ కూడా గోపి అనే వాళ్ళకి ఈ శ్లోకాల గోప్యాదే త్వయి గతిం దామ తావత్ అని స్టార్ట్ అయింది. అక్కడ ఒక గోపి దొరికింది, గోపికి ఇంకెవరికి దొరకలే అది అనుగ్రహము అని చెప్పి ఒక మాట. హరే కృష్ణ ప్రభుజీ. మాతాజీ, ఇప్పుడు మాతాజీ పెట్టింది అయితే భాగవతం గ్రూప్ లో పెట్టాను. సో ఇంకోటి ఏంటి ప్రభుజీ మీరు చెప్తున్నారు? గోపి ఏమో వస్తుంది అది నాకు, అది నేను ఇప్పుడు మర్చిపోయాను. అది కంప్లీట్ గ్రూప్ లో పెట్టేస్తాను. చాలా ఫేమస్ ఇంపార్టెంట్ శ్లోకానే అది, చాలా ఇంపార్టెంట్. ఓకే ప్రభుజీ. చాముండేశ్వరి మాతాజీ ఒకసారి చూడండి మాతాజీ, మీరు భాగవతం తెలుగులో ఉండుంటే మేబీ పెట్టాను నేను. ధన్యవాదాలు మాతాజీ. భాగవతం తెలుగులో ఉన్నాను నేను. హరే కృష్ణ మాతాజీ, థ్యాంక్ యూ. హరే కృష్ణ, థ్యాంక్స్ మాతాజీ. హరే కృష్ణ. సో ఉన్నాయి ఇదంతా చాలా చాలా గొప్ప భక్తులది. ఇప్పుడు మేము వినేది ఎవరైనా చెప్తారా, నంద మహారాజు ఒకరోజు యశోదమ్మాయికి చెప్పేది, ఏమి కృష్ణ ఏమైనా పని చేస్తే, ఏమైనా చిన్న పిల్లకాయ ఏమైనా యూజ్ ఉందా కృష్ణుడు అని. సో అప్పుడు తల్లి యశోదమ్మాయి, లేదు నా కృష్ణుడు ఏం కావాల్సింటే చేయవచ్చు, ఏం కావాల్సింటే నా చిన్న పిల్లడు యూజ్ ఉంది, ఏమి అంటే నీ తండ్రి చెప్పులు తీసుకొని రా అని చెప్తారు. శ్రీకృష్ణుడు దేవాది దేవుడు, వాళ్ళు చెప్పులు తీసుకొని రా వస్తున్నారు. సో అది శ్రీకృష్ణుడు ఇంకా దాన్ని చేసే లీల, తన తలపైన చెప్పలు పెట్టుకొని వస్తారు. నందమహారాజు చెప్పలు, వాళ్ళు ఏమి నారాయణుడికి ఆరాధించే ఒక చెప్పలి, అది ఊడని చెప్పాల్సి యావదో. సో అది మేము ఇంట్లో బయట మేము వేసే ఆతర చెప్పాల్సి కాదు, ఎనీవే యావదైనా చెప్పాల్సిన కానీ. సో దాన్ని కృష్ణుడు తలపైన పెట్టి వస్తుంటే అది చిత్రం చాలా బాగుంది. అది ఇక్కడ చూడవచ్చు, చిత్రం ఉంది అది, కృష్ణ క్యారింగ్ చెప్పలు. సో అప్పుడు నంద మహారాజు ఎస్ కమాన్ అని మేము చిన్న పిల్లలు అలా చెప్తున్నారు. సో ఇది అంత ఎంజాయ్ చేస్తున్నారు దాన్ని. సో వాళ్ళకి అయ్యో ఇది శ్రీకృష్ణుడు దేవాది దేవుడు, వీళ్ళని ఇలా నేను ఇచ్చేస్తున్నాను కదా అని వాళ్ళకి ఇది లే. వాళ్ళకి అంటే వాళ్ళు అంత హైయెస్ట్ స్టేజ్లో ఉన్నప్పుడు కృష్ణుడు ఆ స్థితి వాళ్ళకి ఇచ్చే, కృష్ణుడు కూడా ఆనందం తీసుకునేది. సహజంగా ఇది ఉంది. ఇది మ్యాటీరియల్ వరల్డ్లో మేము చూస్తామో అదంతా స్పిరిచువల్ వరల్డ్లో ఉంది. ఇక్కడ మేము ఆనందం ఉంది తల్లి తండ్రులు పిల్లల దగ్గర. అయితే ఇది అనిత్యం, ఇది శాశ్వతం కాదు. ఇది ఒక సమయంలో అంతా ఎండ్ అయిపోతుంది. మాకు కొంత సమయం పెద్దవాళ్ళు ఆలోచిస్తారు, మీరు చిన్నవాళ్ళుగానే ఉంటే బాగుంటుండే, పెద్దవాళ్ళైనా మాట వినరు. మీరు చిన్నప్పుడు ఉన్నప్పుడు ఎంత బాగా మాట వింటుండ్రి, ఎంత బాగుండి. తల్లిదండ్రులు సామాన్య అనుభవం. సో నాకు మా తల్లిదండ్రులు చెప్తుంటారు అలా. ఒకసారి చిన్నప్పుడే ఉన్నప్పుడు ఎంతో మేము చేస్తుంటాం, వాళ్ళకి ఆనందం. అయితే పెద్దవాళ్ళైనా మేము వినము. సో ఇది భౌతిక జగత్. అయితే కృష్ణుడు దివ్యధామంలో ఇవంతా నిత్యంగా జరుగుతుంటుంది. సో అది నిజమైన అది వరల్డ్. అది సో ఇంకొకటి ఏమి చెప్తారో ఒకరోజు నంద మహారాజుకి ఎవరో ఒక బ్రాహ్మణుడు వచ్చేదంట. అది యాక్చువల్లీ చైతన్య మహాప్రభు వాళ్ళ తండ్రికి అవుతుంది. అది జగన్నాథ మిశ్రా వాళ్ళ లీలలో వస్తుంది. అది
అంటే కృష్ణ చైతన్య మహాప్రభు ఇద్దరు ఒక్కటే, చైతన్య చైతన్యంలో కూడా ఉంది. సో చెప్తారు వాళ్ళు రాత్రి వచ్చి ఒక స్వప్నంలో వాళ్ళు నంద మహారాజు దగ్గర, లేకపోతే చైతన్య మహాప్రభు ఇన్సిడెంట్స్లో వాళ్ళ తండ్రి జగన్నాథ మిశ్రా దగ్గర వాళ్ళు వాదం చేస్తున్నారు. అతను బ్రాహ్మణుడు, ఎవరు తెలుసా నీ పుత్రుడు సాక్షాత్ దేవాది దేవుడు, పరమ పురుషుడు. సో నువ్వు ఇలాగా తిట్టేది వాళ్ళకి సరైన మార్గంగా నిర్దేశించేది అంతా చేయరాదు, అది అపరాధం అనంతా వాళ్ళు కౌన్సిల్ చేస్తున్నారు. సో అయితే వాళ్ళు లేదు ఆర్గ్యుమెంట్ దానికి లేదు, తండ్రి అయిన వాళ్ళు తండ్రి అయిన కాదు అది వాళ్ళు లెక్కం చేయరు. వాళ్ళు ఎంత కొనాక వాళ్ళు కన్విన్స్ అవుతాయని చెప్తారో ఎంతనా కానీ వాళ్ళు నా పుత్రుడు, సో నా తండ్రి అయినకి నా బాధ్యత వాళ్ళని సరైన మార్గంగా వాళ్ళని తీసుకొని వచ్చేదానికి, సో నేను అలాగే నేను తిడతాను అని వాళ్ళు చెప్పి ఆమెట్గా ఆ బ్రాహ్మణులు వాళ్ళు సంతృప్తులై వాళ్ళు ఇదవుతారు. సో ఈ రకంగా మేము వింటాం లీలు, భగవంతుడి దివ్య లీలు. ఇది ఒక నిమిషం షేర్ చేస్తాను. ಏನು ಹೇಳಿ, ಬರ್ತೀನಿ 10 ನಿಮಿಷ ಆಮೇಲೆ ಬರ್ತೀನಿ. ಇದು ಬೇಕಾ? ఓకే, ఇది కనిపిస్తుంది అందరికీ అనుకుంటాను. ఎస్, ఇది చిన్నగా వస్తుంది, పెద్దగా రాదా ఇది? Yes. Yes. ఓకే, హరే కృష్ణ. ఎవరు ఇంకేమైనా చెప్పాలంటే చెప్పండి, లేకుంటే నెక్స్ట్ కంటిన్యూ చేయొచ్చు. మన కృష్ణవేణి మాతాజీ చాలా చక్కగా ఉంది ఇది.